부자는 절대 우연으로 만들어지지 않습니다. 부자들의 성공 철칙 4가지 바로 알려드립니다. 황금 동전을 2번 눌러 재물운을 올리세요. 첫째, 부자는 무슨 일이든 주인의식을 가지고 실행합니다. 실패도 남 탓하지 않고 자기 문제로 받아들이며 해결책을 찾습니다. 둘째, 실패에 감정 소모하지 않습니다. 실패는 목표로 가는 과정일 뿐 거기에 빠져 시간을 낭비하지 않습니다. 셋째, 인간관계를 가장 큰 자산으로 여깁니다. 감정을 섞지 않고 신뢰를 쌓으니 관계가 곧 기회가 됩니다. 넷째, 돈을 씨앗처럼 다룹니다. 명품 대신 자기개발, 쇼핑 대신 투자에 심어두고 열매는 더 큰 자산으로 걷어냅니다. 이 4가지가 없으면 절대 부자가 될 수 없습니다. 반대로 이 4가지만 지키면 부는 반드시 따라옵니다. 구독하고 부자들의 인생 지혜를 배워보세요.